필름을 많이 인화, 사실 많은데 인화를 못 찍어주고 사진을 자기 위주로 고르는 편이시네 사진을 자기 위주로 고르시는 편이십니다 언니 편집까지 너무 고마워요 하나 둘 셋 화이팅 한번 하나 둘 셋 화이팅 화이팅 야, 증거도 없는 사람 괜히 잡지 말고 저리 꺼져 아유, 증거가 없긴 왜 없어? 네 평생들이 다 증건데 너 정석 선배 좋아했었어? 그래서 그동안 그렇게 유치한 게 공부야? 응? 어? 야! 아이씨, 그거 나 아니거든? 왜요? 잡혔어 뭘 따라가? 아, 어떡해 지금까지 간떨어지는 동거와 수경이와 함께해 주신 시청자 여러분께 진심으로 감사드립니다. 마지막 인사라서 그런지 더 아쉽고 그렇지만 앞으로 더 좋은 작품으로 다시 찾아뵐 수 있도록 열심히 노력하겠습니다. 간떨어지는 동거와 함께해 주셔서 진심으로 감사드립니다. 이 간떨어지는 동거 팀에 소속되어 있어서 너무너무 행복했어요. 너무 재밌고 즐겁게 작업할 수 있게 만들어져서. 행복했고 아쉬웠지만 앞으로 더 많이 배워서 좋은 모습 많이 보여드리겠습니다. 너무너무 고생 많으셨고요. 좋은 스태프분들과 좋은 연기자분들과 같이 함께 호흡해서 너무 감사한 시간이었습니다. 안녕하세요. 단위 역할을 맡은 배우 최우성입니다. 간떨어지는 동거 촬영이 끝났는데 너무 빨리 끝난 것 같아서 좀 아쉽고. 우리 다미 누나 6개월 정도 저랑 같이 이제 촬영을 계속했는데 정말 잘 챙겨주시고 촬영장에서 함께해 주셔서 항상 감사드린다는 말 드리고 싶고. 지금까지 간떨어지는 동거를 시청해주신 여러분 너무 감사드리고요. 다음에 또 다른 작품으로 만나겠습니다. 감사합니다. 감사합니다. 일단 간떨어지는 동거에 참여하게 돼서 너무너무 기분이 좋았는데 선우 오빠가 재밌게 같이 해줘가지고 촬영하면서 티격태격하는 느낌을 살릴 수 있었던 것 같아서 감사하다는 말씀드리고 싶고 저희 간떨어지는 동거 많이 사랑해주세요. 안녕하세요. 개선우 역을 맡았던 배인혁입니다. 저희 드라마가 이제 마무리를 하게 되었는데요. 시원하면서도 아쉬움이 큰 것 같아요. 이제 초반이랑은 다르게 뒷부분에서는 선우가 그래도 좀 착해지고 그리고 다미 때문에 많이 변해가는 과정이 보였는데 그 과정 속에서 어떻게 이쁘게 잘 봐주셨는지는 모르겠지만 이쁘게 보셨을 거라고 믿고 감사한 마음을 갖도록 하겠습니다. 저희 간떨어지는 동거를 사랑해주셔서 너무 감사드리고 앞으로 저 배인혁도 많이 사랑해주시면 감사하겠습니다. 감사합니다. 감사합니다. 기다리시마? 그럼 여기서 어떻게 할까? 여기 안아. 여기서? 안꼬대사에? 응. 기다리시마. 지금 안아라. 지금 안아라. 그냥 빨리 안아라. 야. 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 안녕하세요. 간 떨어진 동거에서 도재진 역할을 맡은 김도한입니다. 지금까지 간 떨어지는 동거에서 재진이를 사랑해주셔서 너무 감사하고요. 너무 좋은 사람들이랑 너무 행복하게 작업을 한 것 같아서 오랫동안 기억에 남을 것 같습니다. 많이 다들 행복하셨으면 좋겠습니다. 감사합니다. 안녕하세요. 저는 드라마 간 떨어지는 동거에서 양해선을 연기한 강한나입니다. 6개월 정도의 시간 동안 정말 행복한 시간이었고요. 저는 혜선이가 제 마음속에 오래 간직될 그런 좋은 친구로 남을 것 같아요. 항상 매 현장에 가는 게 너무너무 즐거웠고요. 여러분도 이 드라마를 즐겁게 사랑스럽게 기억해주시면 감사하겠습니다. 감사합니다. 고맙습니다. 갈게요. 컷. 자, 이 다음 퇴근. Thailand oreji 응 Literally 선생님 네, surf, 엄마 Linz 눈물 drawn 냄새 맡는 거예요? 한 명씩 떠나가네요 예진아 난 안 끝냈는데 아잇 고생했어요 고생했어요 나 주인공같지 3개나 받았어 다 끝났어요 나 이 정도는 아는 거지 나 이 정도는 수도 안 한 거지 자 잘 참았어 나 오늘은 저렇게 울지 않겠다며 샵에서부터 샵에서부터 울었다고? 아니 샵에서부터 4개 남았어 좋겠다 해라 축하해 안 끝났네 많이 울다가 울었더라고 너무 잘 참아서 오늘 너무 기뻐가지고 기쁨의 눈물? 대결 안녕 눈물 좋아 고생하셨습니다 촬영 끝 안녕하세요 간 떨어지는 동거 신우여 장기영 신우여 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 고맙습니다 고맙습니다 그동안 간 떨어지는 동거를 시청해주셔서 진심으로 감사합니다 감사합니다 안녕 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 냐 감사합니다.